បាទអញ្ចឹងក៏ដូចគូមុនៗផងដែរបាទសម្រាប់កីឡាករយានឌីណាបាទបើឈ្នះការប្រកួតបាទគឺនឹងទទួលបានទឹកប្រាក់1លានរៀលបន្ថែមបាទពីហ្គែនស្បឺកចក្រមត្រៀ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 មប្រុងព្រៀបប្រកួតបណ្ដាគុនខ្មែរគូមិត្តភាពអន្តរជាតិកម្ពុជាថៃទឹកទី1 បាទរីករាយទស្សនាការប្រកួតគូផ្សេងទី3ដោយតទៅបាទជម្រាបជូនជាថ្មីបាទកីឡាករបងប្អូនក្រហមយេនឌីណាបាទឬក៏បងប្អូនបាទស្គាល់គាត់បាទគឺប៉ោភិរិតបាទសម្រាប់ការប្រកួតជាលក្ខណៈតំណាងឲ្យជាតិបាទគឺគាត់ដាក់ឈ្មោះប៉ោភិរិតបាទគូប្រកួតរបស់គាត់បាទគឺកីឡាករចារុតសឹកសចោវិជិត្រប៉ារីវបាទមើលទៅបាទកីឡាករថៃបាទមានបាទធំជាងគាត់បន្តិច បាទហើយជើងក៏រៀងធំដែរបាទក៏ប៉ុន្តែក្បាច់ប្រកួតយ៉ាងណាគឺយើងនៅមិនទាន់ដឹងឡើយទេបាទទូកាធំទ្រូបាទក៏ប៉ុន្តែក្បាច់ប្រកួតសមត្ថភាពប្រកួតគឺអាចស្ទើរជាងអ្នកដែលមានទូកក៏ថាបានបាទតោះស្ដាំពីឌីណាបាទកំពុងដាក់ចន្លងគ្នាទៅវិញទៅមក បាទជ្រុំជើងសេះបាទចាប់ជើងបានវាយបដៃឆ្វេងពីកីឡាករថៃបាទចាប់អោបកលោកអញ្ញាកដាចាប់ខតអេនពីសិនបាទមកកដាសងវិញបាទប្រកួតបន្តទៀតបាទតន់ឆ្វេងមកជើងបាទពីកីឡាករបង្គោលខៀវចាក់ឆ្វេងថែមទៀតបាទតន់ស្ដាំសងវិញពីឌីណា ចលនានេះចលងបាទចរុតសឹកបាទព្យាយាមរុលចូលមកមុខបាត់តាត់មកជើងឆ្វេងទីណារងជាប់បាទទីណាដើរចូលទៅមួយមួយហាក់មកជើងឆ្វេងបាទធ្វើឲ្យចរុតសឹកបាទថយក្រោយបាទស្ទើរតែញាច់នឹងខ្សែសង្វៀនចាក់ឆ្វេងមួយទៀតបាទបិទធំដើរចូលពីទីណា បាទចលោឆ្វេងវាយឆ្វេងពីដៃទាត់ឆ្វេងចាប់ជើងបានបាទកប់បាត់លេងទៅវិញប្រកួតជាបន្តទៀតបាទសម្រាប់លោកអញ្ញាកដាលវិញបាទក៏ដូចជាប្រិមិត្តដែរបាទគឺចង់ឲ្យតែតាំងពីបាទធ្វើការប្រកួតនេះឲ្យបានស្វិតស្វាញខ្លាំងជាងនេះបាទចាប់ពីទឹកពីមួយនេះទៅតែម្ដងតែសម្រាប់កីឡាករបាទគឺខុសគ្នាបាទគាត់មិនអាចថាភ្លាមភ្លាមវាយផ្លែផ្លែបានទេបាទមួយនេះបន្តិចបាទគឺកឹមបុរាគាត់លើកឡើងអញ្ចឹង បាទបាទទូបីជាគាត់មានឱកាសបាទក្នុងការវាយរុលចូលដំបងបាទធ្វើឲ្យកីឡាករចិនដួលក្រោយក៏ប៉ុន្តែគាត់ក៏មិនបោះបង់ការប្រយ័ត្នប្រយែងរបស់គាត់នោះដែរបាទអញ្ចឹងហើយទូធ្វើការប្រកួតរបស់គាត់នឹងអូវឡាយដល់ទឹកទី3គាត់ឆ្វេងគេផតពីឌីណាឌីណាបិទគុំដើរទៅវិញបាទលោកឡុងសលីនម្សាទៀតបាទស្រែកទាំងពីរធ្វើការប្រកួតបាទតាមរយៈពាក្យថាបុកបាទគាត់ឆ្វេងស្ដាំវាយស្ដាំម្ដាយបាទពីយេឌីណាចាប់ទឹកទី1 ចាប់ទឹកទី1គូមិត្តភាពអន្តរជាតិកម្ពុជាថៃទឹកទី2 round 2 បាទកាប់គូនឹងទឹកទី2 ចាប់ដើមមករីករាយទស្សនាជាបន្តបាទមកជើងស្ដាំរបស់ឌីណាបាទគឺជាកិច្ចស្វាកម្មក្នុងដើមទឹកទី2 នេះបាទទឹកទី1 មិនសូវបានទាត់មិនសូវបានវាយបាទសារចលោនេះទៅវិញទៅមកបាទចូលដល់ទឹកទី2 នេះបាទជឿអ្នកទាំងពីរគឺប្រើប្រាស់អាវុធធុនធ្ងន់របស់ខ្លួនបាទ ដើម្បីបង្ក្រាបគ្នាទៅវិញទៅមកអមជើងឆ្វេងមកវាយឆ្វេងពីឌីណាបាទឌីណាបិទគុំទាត់ឆ្វេងទៅមកចាប់បោកដួលបាទដោយកីឡាករថៃចារុតសឹកឌីណាយកឡើងវិញបន្តការប្រកួតរបស់ខ្លួនបាទទាត់មកជើងឆ្វេងចូលពោះបិទគុំដើរចូលទៅទៀតឆ្វេងមកជើងបាទធាក់ចំទ្រូងកីឡាករថៃ បងបោយដៃទៅវិញទៅមកមើលមើលក្រោមមើលឆ្វេងមើលស្ដាំបាទគាត់ត្រង់ណាវាយត្រង់ណាយកបន្លោះយកបន្ទុកតែកំតែសម្រាប់ចិត្តព្រៀងយូរតិចបាទសម្រាប់កីឡាករទាំងសងខាងទៅព្រោះថាខ្លាចទៀតទៅវិញទៅមកបាទប៉ះសិនជាប្រហែលតែបន្តិចបាទគឺនឹងអាចមាននរណាគេម្នាក់បាទគួរសន្លប់ណាបានបាទតាត់ឆ្វេងទៅមករវាងកីឡាករទាំងពីររូបបាត់ធំបាទចូលតាត់ឆ្វេងបាទស្ដាំម្ដាយតាត់ឆ្វេងថែមពីឌីណា បាទចារុតសឹកអាគាត់អាសាសេរីចង្កេះខោរបស់គាត់បាទខ្លាចធ្លាក់បាទតាត់ឆ្វេងវាយឆ្វេងចូលចាប់អោកអង្គគង់ស្ដាំពីឌីណាជង្គង់ស្ដាំតាមទៀតជង្គង់ឆ្វេងវិញម្ដង
บาดเจ็บจึงตบป่าแล้วไปตบกาเพียกากันบาลวนยากระดาษจับเป็นปีนยัดจนมีเรื่องซาเทียนกระดาษสังเวียนประคุณจะมาต่อดีนาดาวโจลบาจโลเจนปีกลาโกไทยบากระดาษกำยันบากระดาษบรรทออกาดาวโจลเทียนบาลวนยากระดาษคนมันซกจัดได้บักคือคนจังไอเดียตปีบาดทัวกาประคุณเดียมันสดสว่างจับเจือมันไปไหลช่วยปีไหลช่วยโจจับเอาต่อพี่ยิ้มจับกันบาลวนยากระดาษใส่ขาชกบาเป็นเชียบกูจะมาต่อเนี่ยตดมาเจอสามรองจบบาดาวโจลบากระปตายพลอดเสียดูลบาเหลือบล้างมาเว้นปันตอกงามพูดบอกขลุ่นดีนะบันคมจบบากระลาเขาไทยดาวโจลตบมาเจอช่วยมาเจอช่วยแถมแบบกุ้งช่วยจนปีดีนาตะเลยกระลาเขาจะรู้สึกล้อหน้ากระดาษจับเอลปีเนี่ยจนปีสายจะทำไมกูจะมาต่อเนี่ยดีนะปอดเจอดาวโจลปากกาโจมกีฬาเขาไทยออกมาจากกรุงสนามปีดีนาเยี่ยมจำกายจากกรุงเชวีปีจรุดซึกมาจากกรุงสนามปีดีนามาจากกรุงเติมมาระบาดในปีลอยยากระดาษจับคอในปีเย็นเย็นมีเหนียวเป็นเชียจูนปัจจุบันปีจะเป็นล้อบาร์บอกกีฬาเขาแต่งปีรูปในตึกเชียงรายเซคันด์เอาบรรดาคนขมายกู้มัตเพียบอันตรายจิตกัมพูชาไทยตึกที่ใบ round 3บาดเจ็บสนาการควรจะมันต่อในบาดโจดอตึกที่ใบบาดสับกำปักเดียบาดเวียงกีฬาก็เย็นดีนาบาดนักกีฬาก็ไทยจะรู้สึกบาโรโจตะมุกบาดีนะแบบเยี่ยมวีของตอกลวนบาโจจับเอาบาจับกัดเนี่ยตะวินตะมาบารุ่นเจงวิ่งตดมาเจอสามปีเย็นนี่นะบาจะรู้สึกดาวโจตดเวมาเจอบาโจจับกัดเกลี่ยเนี่ยตะปีบาลอยยากระดาษก็จับในตะปีเยี่ยเจงเกลี่ยพวกนั้นบาปากดาวตังเวียนปกุลตะเดียดบาจะรู้สึกบาบันคมดาวโจบาดตดมาเจอช่วยบาดตดมาเจอสามตดช่วยบาดกัดมาเจอตรังนี่บาดไว้ดีนาดูบาดดีนาเงือบล้างวิ่งมาต่อการพูดบอกลวนบาดดีนาบัดคมตาโจลเด็ดบาดไว้ช่วยมาได้บาดโจจับเอาก่อบาดตดมาเจอสามปีเย็นดีนาบาดจะรุดซึ้งบัดคมบาดเชื่อเยี่ยมตาโจลตะวิ่งบาดแทะมาเจอช่วยปีดีนาตดช่วยโจจับเอาก่อพี่ยิ้มจับกัดพวกเราล้วนจอหลังจะกุ้งช่วยสามจะกุ้งสามแถมจะกุ้งสามแถมบักต้อยเจอบักกำแต่อัดจอดมันเตะบาลอยยากระดาษก่อโจจับเย็นปีเจนพี่เดียบักกระดาษสองเวียนประคุณต่อที่บักแทะมาเจอช่วยปีจารุสึกบักเย็นดีนาเครียดสมาจบบักพี่ยิ้มออกจะกุ้งมาจะกุ้งช่วยจะกุ้งสามออกซองไว้มาจะกุ้งสามแถมลอยยากระดาษโจจับเต็มปีเย็นเครียดสายจะทำไมคุณจะมาต่อเทียนมันจะกุ้งช่วยโจจับเอาเกาะจะกุ้งช่วยจะกุ้งช่วยแถมเทียนพี่จะรู้สึกจะกุ้งสามตอกซองปีดีนาจะกุ้งช่วยปีดีนาจะกุ้งสามปีดีนาวิ่งรอมาจะกุ้งช่วยปีจะรู้สึกแล้วอันยากระดาลปากคอร์ดเอ็นปีเย็นเจนพี่เดียใส่สับวินาทีจงกรอยลงตึกดีไปแกไปเจอช่วยแบบไปสนามใดออกจากกองช่วยแกช่วยไปสนามโจมพัวลอยยากระดาษตัวเชิงบักตัวเชิงนับไปจับเนปีเย่เจนกีเรบะปะคุณจะมาต่อตัวช่วยบักรู้สึกแบบเยี่ยมดาวโจแกมาเจอช่วยปีเย่ดีนะจับเกลียกอบักต่อเจียงจอปีกลาก่อเยดีนาบักประพูดจะมาต่อเทียนดีนาอกปันบักไก่ช่วยตรังนี้รอไม่เต้นบักออกแซรินจีจุนด้วยบาลอยยากระดาก่อโจรจับคอร์ประพูดจะมาต่อเทียนกดมาเจียงสามจับตักตีบั
ទូស្នងការប្រកួតជាបន្តទៀតបាទចូលដល់ទឹកទី4សម្រាប់ការប៉ាគ្នាបាទរឿងកីឡាករយេនឌីណាបាននឹងកីឡាករថៃចារុតសឹកបាទតតជ្វេងវៃស្រាំតតជ្វេងពីចារុតសឹកឌីណាបិទគុំដល់ចូលបាទតតជ្វេងបញ្ជើងថែមទៀតតជ្វេងវៃស្រាំម្ដាយបាទចូលគុំជាអោកគ្នាជាប់ប្រើជង្គង់អុកទៅមក ปาเพียงยิงตอดจึงแต่มันดูลปาเปลงเรียนเอาไว้ท่านก็จับเอาเรียนเอาไว้ภาษาเดียดในกรุงเชียงจากกรุงเชียงปีเย็นนี้นะปาเพียงยิงจับไก่ลงอาญากระดาษก็โจรจับคอร์ดปาเย็นนี้นะบัดคมดาวโจรปาไว้เชียงมาได้ปีจะรุดศึกปาไว้สนามปีนี้นะปาโจรบุกจะรุดศึกล้อในแดนปะ ดีนาพี่ยิ่งดาวโจ้เรื่องกีฬาก็ไทยไว้ไปช่วยยังต้องมาเจอช่วยแทนเดียบมาญาณาก็มันโจ้ได้แบบตัวเย็นดีนาเกรงจวบตอดมาเจอช่วยรองจวบเดียบมาโจ้จับเกลี้ยบาพี่ยิ่งจับกันจะกงช่วยบาลลูกอัญญากระดาษโจ้จับคอร์ดบอกนาสังเวียนตะกุดมาต่อเดียด ไว้ช่วยแถมสามไก่ช่วยเลือกกีฬากอไทยเยี่ยมจับไก่ลอยญากระดาษก็โจรจับพอดในลูกปีบอกนาสังเวียนประกวดจับต่อเดียดเยนีนาเยี่ยมดาวโจรไว้สามปีจะรุดซึกดีนาดาวโจรมาเดียดปอดมาเจอช่วยมาคลิปพอดดีนาบอลจะเป็นดาวโจรมวยมวยเอาไว้สามเบาช่วยไว้สองโอ้โหบาดไหลจอมบุกบาดแหลบรับกาเพียร์ทมิงได้ บาลอยญากระดาษบาก็ช่วยสำรวจบาเลี้ยงสมัดอัปปะดับกาเพียร์ทมิงบาให้เอาเย็นดีนาบาไม่มาต่อการประกวดเดียดบาญานากระดาษบากลากอไทยบาเรียงปองบุกหางช่วยบอกรุ่นเหมือนติดบาดาวซาแต่รองนับไตบากระดูจีไก่บอกกีฬากอเย็นดีนาบาตอดมาเจอสนามเข่งพอดบาดีนาพี่ยิบดาวโจรเตียนตอดช่วยไปช่วยแทนน้ำบาโจจับเอาบาจะกงอกเตอร์มาบาลอยญากระดาษก็โจรจับพอดในตรงปี มาสำรวจมากระดาษสังเวียนคุณต่อเนี่ยบาดีนะบัดคมดาวโจลไปสนามมาได้ปีจรุดซึกดีนาดาวโจลมาเนี่ยบาดตดมาเจอช่วยบาไว้มาได้ช่วยมาดีนาเงือบแล้วมาไว้มาต่อการพูดบอกลุ่นบาดบัดคมดาวโจลเตยมวยมวยบาดตดมาเจอสนามบาดีนาดาวโจลเตย บาลลูกอัญญากระดาษบาของปงตาเทิร์นบาไอเนี่ยจากปีสุดการประคุณจับปีกูไทยจะรู้สึกบาไวช่วยสามออกจากกงช่วยปีกลาก่อไทยบาจับปอกดวลปีการกรอยบาตดมาเจอช่วยปีจะรู้สึกบาช่วยปีเจิงบาดีนาพี่เยี่ยมโจรจับเกลี้ยบาจากกงช่วยจากกงช่วยออกซองบาปีจะรู้สึก บาลอยญากระดาษก็สำรวจในตรงปีภาษาเทียบบาบอกกระดาษสังเวียนบาประกาศผลโอ้โหบาไก่ตั้งนี่ลอแมนเทนบาบากระดาษก็ไทยกินดอกล้วนถอยกรอยบาไตยานากระดาษบาสมาร์ตในหนึ่งหนึ่งเนาะบาลอยญากระดาษก็มาครบเต็มบาไปแต่ห้อยบามาไก่ยังมันนี่บามาไก่นี่ลอแมนเทนบาบาทัวร์เอาไอ้กีฬากอไทยก็เรื่องสงเงาบันทึกบาในเป็นคนดอกล้วนถอยกรอยทราบแต่ โลหิตบาคือโฮเจนพิษน้ำใบที่เต็มรองบาไพเชียบาโลอัญญากระดาษบาคือกอตรกาบากาปินุตบาปีกรูเปตประจำสงเวียนต่อการบาอย่ามาเบอร์รูเพียบยืดยืดบนเต็งสั้นมาเนี่ยบาไก่ช่วยครั้งนี้บาลอไม่เดินบากาพูดมาต่อเนี่ย ปากจะรุดซึกปากแก่ดิ้งแต่เว้นมาไว้ช่วยแทนสนามปากไว้สนามมาได้แทะช่วยแทนเทียบปีเย็นนี่นะโดมสมเลยโฮมวยเทียบปากเดินไทยกับตุ๊กตักตีพรำนี่คือจะตักเลยซอยปากคือเกไว้ก็ไว้เจาะก็ไว้ล่างแต่เนื้อสังเวียนบอกกรรมปีเย็นมันอายเทียบปากตักตีพรำคือจะตักกัดในดอดสวัสดิ์สวายจะบอลในตั้งปีปากจะกุ้งเชงจะกุ้งเชง กุ้งช่วยแทบเพียบปีเย็นนี่นะบาลอยญากระดาษบาโจจับในปีเย็นจะมีเรื่องสั้นพูดจะเป็นต่อจะรู้สึกดาวโจออกไก่ช่วยไฟสามปีกีฬากอเย็นนี่นะ
มาดูเป็นกลางก็ถึงสองครั้งเธอเยียไก่ดักเนี่ยยุ่งนิดปะเพิดบัวมันเต้นมาปั่มเก๋ได้ก็เยิ้งเลยเอาดับมันประหยัดปับคุณจำต่อเนี่ยไหวช่วยแถมสามปีจะรุดซึกบาดีนะบาดเพียเยี่ยมตบตุลตบตุลปล่อยยากระดาษกอดโจลจับในลำพิงอย่าจิ้มพิ้นซาเนี่ยปากกามคุณก็ทัดจัดโจลดาวเตะมันจับบางไหนบาดหมับไพ่ในที่เชียงโจจับเกลี้ยบาดจะรุดซึกดาวโจลบาดจับเอาเพียจิ้มไว้เมาเนี่ยบาดเพียเยี่ยมจับกั๊กตะก้อแดมรอมาอกตะคงปีจะคงลอยยากระดาษกอดโจลจับคอดบาดสดสวายมีแต่บาดตกที่ปรำบาดไวช่วยซ้ำไทยมาไรช่วยตอดช่วยรองจวบโจจับเอาจะกุ้งช่วยจอบจับตีปรำตามมาตุ้งนารูปเพียบยืดยืดจีมุนสันบ่าคือเจียตุ่มเลยรอระบกเกลากอเย็นดีนะบาดบาดเปล่าหนึ่งใจช่วยระบกลุ่นยางหรอกฮะบาดทัวร์อ้อยเกลากอจะรุ่นซึ่งบาดกอดรองระบุกไปบาดไปติงเจ้ามันติ๊กบาดน้ำไปโอ้จิบนัททอลิกาประคู่บาดตามยากาปรกกาบาดปีลงมวนซี่บาดกระห้องหรือกระเคี้ยวมากระห้องหรือกระเคี้ยวบาดปฏิเทียบบาดยังต้องบาดดังบาดตาเย็นดีหน้าบาดหรือกระเกลากอจะตัวเสกชนชิติกรบหนึ่งชิติเมตรัยฉลองกัดกาประกฏยางสวัสดิ์เป็นพรำตึกชายกรมแต่งพรำรุกสำหรับดาวประตูจันชนะได้สำเร็จมันไอกระชันบุญมุ่ยโดยชนะเชยจำเนียบานตะเลกไกลากอบองเกิลคิวจารุสัก